안녕하세요. 동글동글 자석이. 이번 시간엔 제가 배꼽이 달린 2개의 비행기 한번 제가 접어보려 하는데 시작해볼게요. 종류는 배꼽 비행기와 뭉툭 배꼽 비행기고, 일단 가장 기본적인 비행기 배꼽 비행기 먼저 시작할게요. 아주 2개는 간단해요. 아주 판을 저었다가 일단 펴주세요. 이건 직사각형 종이어야 돼. 직사각형. 저었다 펴주면 안에 주름이 있죠. 거기에 맞춰서 중심선을 맞춰줘 보십시오. 이제 여기서 이제 또 중요해요. 여기서 이렇게 접는데 그냥 대충 접지 마시고 여기 길이와 양옆 여기 끝의 길이가 똑같아야 돼요. 이렇게 여기랑 여기 길이가 똑같죠? 그렇게 접어주셔야 해요. 이제 중심선에 맞춰서 한 번 더. 이제 이게 자꾸 이렇게 컬렁거리죠? 이제 이거 이게 배꼽이라고 하는데 이걸 내려줘서 이게 얘네들을 고정시켜준 역할을 하는 거예요. 이제 거의 다 됐어요. 배꼽 비행기는. 이제 반 접고 비스듬하게 접어줄게요. 접을 때 여기랑 여기가 만나도록 이렇게 접어주셔야 해요. 이렇게 이거를 이렇게 날개를 대충 놓지 마서 날개를 내려가지도 않고 이렇게 수평이지도 않는 상반각을 만들어주세요. 길게 봐주세요. 여기가 상반각이죠. 그 모양을 만들어주시면 배꼽 비행기는 완성이 됐습니다.